పట్టుకొని వేలాడి వేలాడి వైట్ పేపర్ పెడితే ఊడే పాతేశారు. నా దృష్టిలో మీరు ఎప్పుడు ఓడిపోయారు నాన్న. ఓడిపోతూనే ఉంటా. కొట్టడం తప్పైతే మరి ఏం పీకాలని ఇప్పుడు కొట్టారు. అదిగో చూసావా చూసావా, కొనుక్కుంటున్నారు, తిట్టుకుంటూనే ఉత్తరాలు రాయటం, మళ్ళీ వాటిని దాచిపెట్టుకోవడం. బాగా బుద్ధి చెప్పవరా. నేను చచ్చాక నా శవాన్ని కూడా చూడటానికి వీలేదు. అమ్మా మహా, మీ నాన్న వచ్చారా? ఇవ్వమంటావా? వినపడుతుంది చెప్పమ్మా. మహా, ఏంట్రా ఏం వినపడట్లా? అమ్మ నాకు వినిపిస్తుంది, మాట్లాడు. హలో నాకు వినిపిస్తుంది, అమ్మను మాట్లాడమనరా. రే వాళ్ళ నాన్నకి ఇవ్వరా. అయ్యో కాశీ నాకు వినిపిస్తుంది, నాన్నకోసారి ఇవ్వరా. ఈ ఓడిపోయిన వాడితో వాడు ఎందుకు మాట్లాడు?